코코픽으로 숙면 찾아보기 코골이 문제를 해결하는 최적의 선택. 코골이로 밤잠 설치지 않게 해주는 희대 아이템을 가져왔다. 바로 코코픽 비강압장기다. 장점 중심으로 빠르게 간다. 장점 1. 다양한 사이즈. S부터 XL까지 다양한 사이즈로 제공되어 누구나 맞춤형 사용이 가능하다. 장점 2. 편리한 사용법. 복잡한 기계가 아니라 손쉽게 코에 꽂기만 하면 된다. 장점 3. 조용한 잠자리. 이 제품을 사용하면 주변 사람들에게 피해를 주지 않고 깊은 잠을 잘 수 있다니 그야말로 혁신이다. 결론평 알려준다. 코골이 해결에 있어 이만큼 간단하고 효과적인 방법은 찾아보기 어렵다. 무조건 사야 된다.